反修例風波期間，社會充斥大量假新聞，包括所謂831太子站同新屋嶺事件，導致唔少市民受到煽動而仇視執法者。Fake news incites hatred. Fake news is actually a lie that is masked to be fact to meet the agenda of the perpetrators. During the 2019 riots, which were fueled by foreign forces seeking to destroy Hong Kong, fake news became the name of the day. 當時暴力示威蔓延全港，唔少政府建築物，包括紀律部隊宿舍，被激進分子包圍及惡意破壞。而當時中一嘅佢，由於爸爸係警察，喺學校亦都被欺凌。當時我啲同學就帶埋啲高中嘅同學啦，就落嚟班房啦，揾我，就用粗言穢語鬧我啦，自己感到惶恐啦。佢放學之後，成日都要兜路先咁翻屋企，就算喺屋企，亦經常受到滋擾。屋企無端端都會俾人圍啊，揾嗰啲 laser pointer， 周圍係咁射我哋啊。父母為咗保護個仔，決定安排佢去內地讀書，幾年後先至返港。佢呢個人生為咗呢件事冇咗3年，嗰班人嘅暴力程度係令到我側目，當然係俾人煽動嘅。縱觀各地發生嘅所謂顏色革命，都常見利用假新聞煽動群眾對抗政府，導致社會撕裂、秩序大亂。市民接收信息嗰陣要格外小心，切勿被虛假信息煽動作出違法行為。